สวัสดีจ้าพี่น้องป้องปาย มาพ้อกับอาต้อยกุมภาแชนแนล 14 อีกแล้วเนาะจ้าเนาะ มื้อนี้มาจะมากินข้าวนอกบ้านคือเก่า อากาศมันร้อนพี่น้อง แล้วต้อยขอขยับไปใกล้ๆ ตูดข้าว มาจ้ะ ข้าวราดแกงเด้อพี่น้อง แกงหน่อไม้ดองใส่ไก่ใส่ โอ้ ส่ำบักปีพี่น้อง ลูกชิ้นเหลือก็ใส่ลูกชิ้นนำ มาเด้อ มาเด้อ ฮัลโหล ไมเฟรนด์ มา มาอีททูเกเธอร์เด้อ มา ลืมถอดหู ขอโทษนะพี่น้อง ปิดก่อน แซ่บอีหลีพี่น้อง หิวนำแหละ ทำไมดอง มื้อนี้ฮ้อนอ้าวตั๊ว 34 องศา มื้อนี้พี่น้อง ฮ้อนหลาย ฮ้อน มันมีลมนี่ มานั่งหม่องนี่ ลมมันผ่านมาจากหลังบ้านเนาะ จากสวน ผ่านมานี่ ยังพอได้เย็นอยู่เด้อพี่น้อง นอกกระชานอาต้อยนั่งบ่ได้เลย ฮ้อน ฮ้อนมาก กินข้าวไปก็เสียวดากเจ้าของเองว่ะ แนมรถ พอรถทั้งเดียวเขาเอาของมาส่งน่ะพี่น้อง ถ้าเป็นรถใหญ่เขาถอยหลังเขามา เขาสิบ่เห็นอาต้อยอะนะ เขาสิเบิ่งกระจกซ้ายกระจกขวาล่ะ อาต้อยนั่งตรงกลาง ย้าน ผักนี่ก็ผักเก่าพี่น้อง เหลือมื้อนั้น สามสี่มื้อแล้วบ่ มันบ่เน่าน่ะพี่น้อง อาต้อยล้างกับน้ำปูนใสเนาะ ใช้น้ำปูนใส วานอาต้อยไปหาหมอมาพี่น้อง สิเว้าอาการให้ฟังนำแหละ บ่มีหยังดอก ก็แค่ไปตรวจร่างกายธรรมดา คนอายุสิเกิน 50 แล้วนะพี่น้องเนาะ นัดไปตรวจ อีก 8-9 มื้อแหละ เขาสิส่งจดหมายมาตรวจอันมะเร็งเต้านมเนาะ ไปอยู่นี่เขาสิมีจดหมายส่งมาทุก 2 ปีนะ อาต้อยว่า หรือทุกปีก็บ่ฮู้ ทุกปีแล้ว อาต้อยบ่ได้ไปตรวจ แล้วไปหาหมออยู่นี่เขาเอิ้นหมอผู้หญิงเนาะ หมอสูบอกเอิ้น สิไปตรวจภายในน่ะ แต่เขาบอกว่าสิเช็คมะเร็งนู่นนี่นั่น เขาจ่ายเองเด้อพี่น้อง แต่ถ้ามีจดหมายจากหลวงมา เขาบ่ต้องจ่ายเงิน หลวงจ่ายให้เบิด อันประกันสุขภาพจ่ายให้ แต่ในกรณีที่เขามีจดหมายมาเอิ้นเฮานะ ไปเช็คตรวจมะเร็งนู่นนี่นั่น เฮาบ่ไปเลยนะพี่น้อง ถ้าเฮาเป็นขึ้นมานี่ ประกันสุขภาพของหลวงเขาบ่จ่ายให้เด้อพี่น้อง ฉันเลยแบบตกใจ บ่มีสวนหลังบ้าน มีต้นไม้คือเขาเนาะพี่น้อง ก็มานั่งอยู่หน้าบ้าน หลังบ้านมันเป็นปูนจังซี่แหละพี่น้อง ลุงก็มักใส่เป็นปูนเนาะ หลังบ้านฮ้อน นี่ขนมหวานนำจ้ะ ขอบขนมปังปอนด์ที่อาต้อยทอด อันเฮ็ดเส้นโทสต์น่ะเนาะ นี่ขนมปังชุบไข่ มันเหลือ อาต่อยก็เลยมาทอดกรอบๆ จิ้มกับนมจืดพี่น้อง นมข้นหวานบ่ นมจืด แซ่บปานหยัง อร่อย แซ่บ บ่เผ็ดเด้นี่ อาต่อยเฮ็ดมัน ปกติแฟนอาต่อยกินนำได้น่ะพี่น้อง ถ้าแฟนอาต่อยกินนำได้แสดงว่าบ่เผ็ด มันมีอาการเผ็ดนิดๆ กินข้าวขาดผักบ่ได้ตัวทอด ในรถผ่านย่านเขา เพราะรถอัน คนจักกันเขามีรถพ่วงพี่น้อง แถวบ้านคือเขาเดินหน้าแล้วก็ถอยหลังมา จำเป็นถอยนะ นั่งกลางถนนด้วยเนี่ย ถนนเข้าบ้านน่ะนะ บ่กล้าเฮ็ดบ่ได้เด้พี่น้อง มีแฟนคลับคนหนึ่งทัก นึกว่านั่งกลางถนน มันเป็นถนนเข้าบ้านนะพี่น้อง มันฟินได้นั่งได้ ลมมันพัดกับมันโล่งเนาะ อยู่ในบ้านมันอุดอู้ น้ำลำไรจ้ะ ตั๋วพี่น้องดีๆ ยังวะ แบบบ่มีหยัง แบบบ่มีเหล้าหรือหยังก็เอิ้นน่ะ ห้วย มอเตอร์ไซค์นี่ คนถ่ายคลิปอยู่บ่ฮู้บ่ เตะฝรั่งโซ่ซะหน่อยนี่ เตะข้างคอมันบ่พี่น้อง มันเบิ้ลใส่บึดบึดบึดอยู่ มีความสุขกับพี่น้องแต่นั่งกินแนวนี้ กินได้ก็แซ่บพี่น้อง มื้อนี้เขาว่าจะมาติดสายหยัง อินเทอร์เน็ตนะพี่น้อง บ่ได้มาติดซ้ำ นัดว่ามื้อนี้บ้านเอาเต่าสายอยู่บ้านถ่าได้นี่ เขาเฮ็ดสายอินเทอร์เน็ตใหม่นะพี่น้อง เขาเดินสายใหม่ เขาใส่รู้สึกว่า เดินสายพลังงานจากแสงแดดและจากน้ำพี่น้อง ใส่พลังอันนี้จากน้ำ จะเคยจังได อาต่อยก็เอานำเพิ่นนั่นแหละ เพราะว่าเน็ตอาต่อยมันบ่แฮงเนาะ เน็ตบ้าน 2 ปีแรกก็เก็บเดือนละ 19 หรือ 20 ยูโร บู 2 ปีแรก บูก็ 2 ปีอะ เดี๋ยวลองถามลูกให้มั่นใจอีกทีนึง แต่หลังจากนั้นก็เก็บเดือนละ 5 หรือ 60 ยูโรเนาะ เพราะตอนแรกเขาก็ต้องทดลองเบิ่งก่อน ถ้าบ่ถูกใจเขาก็แคนเซิล ภาษาอินเทอร์เน็ตเก่า อาต่อยว่ามันสิเสื่อมหรือเปล่าจ๊ะ กระถาเขามันมีสายต่อผ่านดินนะพี่น้อง เดี๋ยวเขาก็ต้องมาเข้าตรงหน้าบ้าน มันมีช่องอยู่ เขาก็สิยิงสายมันทะลุตรงห้องใต้ดินอาต่อย เพราะมันมีอันฮูอยู่ เฮ็ดดีนะพี่น้อง นี่ บ้านเฮาก็แม่น โอ้ย แขวนอยู่หน้าหยังบนถนนเต็มเบิดเนาะ สายไฟ ระโยงระแยงเบิด อันนี้ฝังดินเบิดพี่น้อง เนี่ยหน้าบ้านอาต่อยเขาก็มาเจาะถนนเบิดเลย เจาะวันก่อนแล้วเขาก็ถม เหนื่อยพี่น้อง เหนื่อยงานบ้านอาต่อย แต่ข้างล่างนี่เป็นหน้าที่แฟนอาต่อย เห็นบ่ล่ะ แถวนี้บ่มีหญ้า หญ้าย้านแฟนอาต่อยตั๊ว มันเจอแฟนอาต่อยมันสลบเลย ความที่มันย้าน เจอหม่องใดแล้วถอนหม่องนั้นเนาะ แอบแนมไปบนตึกสูง มีเด็กน้อย เด็กมันดื้อนะพี่น้อง เทื่อเอาก้อนหินเอาหยังเขวี้ยงมาแล้วรถแฟนอาต่อยก็จอดตรงนี้แหละ เทื่อมันก็โดนรถเนาะ นิดเดียวบ่เป็นหยัง แต่มันโดนหลายก็ต้องประกันแหละเนาะพี่น้องเนาะ ให้ประกันจ่าย แบบนี้พี่น้อง มากินนิดนึงพอละ จบแล้วพี่น้อง กินบ่เบิด เดี๋ยวห่อไว้กินรอบดึกอีก ของหวานต่อพี่น้อง นั่งกินข้าวแนวนี้ดีตั๊ว อาต่อยบ่จุก บ่อืดพี่น้อง มันกินแบบปกติเนาะ แอบอื้นนิดนึง พี่น้อง กินนมข้นหวานเด้อ นี่จ้ะ โอ้ย ก็บ่อยากติดเนาะ แซ่บ ขนมปังปอนด์เขาธรรมดาเนี่ยพี่น้อง ขนมปังเขามาปิ้งน่ะ ทอดกับน้ำมันซะแล้ว แล้วอาต่อยว่าสิเอาไว้กินกับตำบักหุ่ง บ่อยากเบื่อตำบักหุ่ง ก็ได้กินแค่นี้ เอานมเขียวหวานพี่น้อง เอ้ย นมเขียวหวาน นมข้นหวาน พี่น้อง สวัสดีกันทุกผู้ทุกคนเนาะพี่น้องเนาะ คึดฮอด คึดฮอด ผู้ใดไลฟ์สดอยู่ก็สปีดกินข้าวเด้อจ้ะ ไลฟ์สดก็อย่าลืมเฮ็ดคลิปนำพี่น้องเนาะ อาต่อยก็เข้าใจอยู่จ้ะ หลายคนอยู่เห็นไลฟ์สด ก็ต้องเฮ็ดคลิปลงไปนำ ถ้าบ่มีคลิปเฮ็ดจั่งใดล่ะพี่น้อง ถ้าเฮาผ่านกฎแล้ว เฮาสิบ่มีรายได้เข้าเลยนะพี่น้องเนาะ แต่คลิปนี้อาต่อยลาไปแค่นี้ก็แล้วจ้ะพี่น้อง มากินข้าวนอกบ้าน โอ้ย อาต่อยฟิน อาต่อยมัก กินแนวนี้มันทำให้หายคิดถึงอันแมงวัน คิดถึงบ้านเฮาแน่เนาะพี่น้องเนาะ ก็คลิปนี้บ่ต้องแคร์ดอกเด้อพี่น้อง มากินข้าว ก็ขอบคุณเด้อจ้ะ ว่ากัด ขอบคุณที่มากินข้าวเป็นหมู่อาต่อยเด้อจ้ะเด้อ ฮักกันแพงกันพี่น้อง เฮ็ดในสิ่งที่เฮาฮักจ้ะ ฮักในสิ่งที่เฮาเฮ็ด เฮาสิมีความสุขทุกครั้งที่เฮาได้เฮ็ดเนาะพี่น้องเนาะ โอ้ย ขอโทษพี่น้อง เลยค่ะ มันก็ต้องเลิก บ่เลิกบ่ได้ แต่อาต่อยบอกถึงใดล่ะพี่น้อง อุ้ย ลืม ก็สั่น เฮ็ดในสิ่งที่เฮาฮักพี่น้อง ฮักในสิ่งที่เฮาสิมีความสุขทุกครั้งที่เฮาได้เฮ็ด เว้าซ้ำเป็นครั้งที่สองก็บ่จัก อาต่อยว่า พ้อกันคลิปหน้านะพี่น้อง คลิปนี้อาต่อยลาไปแค่นี้ก่อนละจ้ะ สวัสดีจ้า